हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिति नाम्ने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. మనము ఉపదేశామృతంలో నిన్న తొలి పలుకు అనేది చూడడం జరిగింది. అలాగే ఎవరైతే ఈ ఉపదేశామృతాన్ని రచించారో చైతన్య మహాప్రభు యొక్క ఆదేశం మేరకు ఆ యొక్క రూపగోస్వామి రూపమంజరి వారి గురించి కూడా కొంత వివరణ, ఆయన యొక్క జీవిత చరిత్ర క్లుప్తంగా మనం తెలుసుకోవడానికి ప్రయత్నం చేశాము. అలాగే ఆయన రచనలు, అలాగే ఆయన ఎలా ఈ గోస్వామి స్టేజ్కి వచ్చారు, ఇదంతా కూడా మనం నిన్న చూడడం జరిగింది. ఈరోజు మనము ప్రథమ బిందువు అనేది చూస్తాము. ఈ లోపు ఏంటంటే నిన్న మనం ఏమేమి చూసాము కొంచెం క్లుప్తంగా. గోస్వామిగా మారడం అంటే ఇంద్రియాలకు మనం అధిపతి అవ్వాలి, అంతేగాని ఇంద్రియాలు మనకి అధిపతిగా ఉంటే మనం దాసులు అవుతాం, ఎందుకంటే మనం ఇంద్రియాలకి దాసులు అవుతాం కాబట్టి. అది కూడా నిన్న మనం చూసాం. అలాగే గోస్వామి అంటే స్వామి అంటే ప్రభువు అనమాట. గో అంటే ఇంద్రియాలు. మనం మన ఇంద్రియాలకి ప్రభువుగా మారాలి. అప్పుడు మనం ఏం చెప్తే అవి మన ఇంద్రియాలు చేస్తాయి. మనం ఈ భౌతిక ఇటువంటి విషయాల పట్ల అప్పుడు బందీలం అవ్వకుండా ఉంటాం. అలాగే భక్తిలో పురోగతి పొందడం కోసం కొన్ని విషయాలు అనేవి నిన్న చూడడం జరిగింది. వీటి వల్ల అంటే మనం ఎప్పుడైతే మన ఇంద్రియాలను కంట్రోల్ చేసుకుంటూ మనం ముందుకు వెళ్తామో అప్పుడు శుద్ధ భక్తుడిగా కూడా మారచ్చు, అంటే గోస్వామి అనే స్టేజ్కి కూడా మారచ్చు. అలాగే ఈ శ్రీ రాధాకృష్ణుల యొక్క దివ్యమైన ఆ మధురమైన లీలలోకి ఎలా ప్రవేశించాలో కూడా నిన్న మనం ఆ తొలి పలుకు అనే దాంట్లో చూడడం జరిగింది. మరి ఇటువంటి అన్నీ చేయడం వల్ల మనకి ఇంకా వచ్చే ప్రయోజనం అంటే మన మనస వాచ కర్మణ వీటిని మనం కంట్రోల్లో చేసుకోగలిగితే మనం అప్పుడు మన సెన్సెస్ ఇంద్రియాలన్నింటినీ కూడా నిగ్రహించగలుగుతాము. అప్పుడు భక్తి మార్గంలో పతనం చెందకుండా మనం అభివృద్ధి చెందుతాం అన్నమాట. అలాగే భక్తి మార్గంలో ఉన్నవారితో మనము సహవాసంలో ఉండాలంటే అటువంటి వారి యొక్క సాంగత్యాన్ని నేను మనం రూపగోస్వామి చెప్పిన దాంట్లో కూడా ఇది చూడడం జరిగింది. అదొకటి చూసాము. అలాగే హరే కృష్ణ మహామంత్ర జపము, అలాగే కృష్ణుని యొక్క రూప లీల గుణ కీర్తన యొక్క గొప్పతనము, ఇది కొంత తొలి పలుకులో వివరించడం జరిగింది. అలాగే శ్రీమతి రాధారాణి మరియు ఆవిడ యొక్క అంటే ఎప్పుడైతే రూపగోస్వామి ఆయన ఎండలో కూర్చుని ఆ యొక్క గ్రంథాలను రాస్తూ ఉన్నారో ఆవిడ వచ్చి ఆయన మీద ఎండబడకుండా చూస్తూ ఉంటుంది. ఆయన మనసులో అనుకుంటే వాళ్ళ సోదరుడికి ప్రసాదం చెయ్యాలి అని ప్రత్యేకంగా అంటే స్వయంగా ఆవిడే వచ్చి
ఇది ఆ ప్రసాదం అనేది చేసి వాళ్ళకి వెళ్తుందన్నమాట. అప్పుడు సనాతన గోస్వామి అంటారు, మనం భగవంతుడి దగ్గర నుంచి అలాగే శ్రీమతి రాధారాణి నుండి మనం సేవని తీసుకోకూడదు, మనం వారికి సేవను అందించాలి అని. అలాగే మనకి ఉపదేశామృతం ఏం చెప్తుందంటే భక్తిలో దశలు ఉంటాయి అన్నమాట. ఏంటి అంటే శ్రద్ధ, సాధు సంగ, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి, భావ, ప్రేమ. శ్రద్ధ, సాధు సంగ, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి, భావ, ప్రేమ. ఇటువంటి ఈ లెవెల్స్ని కూడా మనం చూడవచ్చు ఇందులో మొదటి బిందువు నుంచి. వరంగా మొదటి బిందువు ఏంటి అంటే శ్రద్ధ అన్నమాట. ఓకే, మొదటి నేను చదువుతాను, తర్వాత ఒకరిద్దరు హ్యాండ్ రైజ్ చేయండి. ఇది ఈ శ్లోకాలు, ఈ బిందువు ఏదైతే ఉన్నాయో మీరందరూ కూడా కంఠస్థం చేయడానికి మొదటి 4 అయినా కనీసం, అన్నీ చేస్తే మంచిది, మొదటి 4 అయినా కూడా కంఠస్థం చేయడానికి ప్రయత్నం చేయండి. వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. ఇంకొకసారి చెప్తాను వినండి. వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. లక్ష్మీ మాతాజీ, మాధవి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రయత్నిస్తాను ప్రభుజీ, ట్యూన్ వస్తుందో రాదు. వాచో వేగం మనసః క్రోధ వేగం జిహ్వా వేగముదరో హస్త వేగం ఏతాన్ వేగాన్ యో విషయేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. హరే కృష్ణ ప్రభుజీ. హరే హరే కృష్ణ. ప్రథమ బిందు. వాచో వేగం మనసః క్రోధ వేగం జిహ్వా వేగముతరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. హరే కృష్ణ ప్రభు. హరే కృష్ణ. స్వాతి మాతాజీ, జ్యోత్స్నా మాతాజీ. స్వాతి మాతాజీ, హరే కృష్ణ. జ్యోత్స్నా మాతాజీ. హరే కృష్ణ ప్రభుజీ. సేమ్ శ్లోకమా ప్రభుజీ? ఇదే మాతాజీ. వాచో వేగం మనసః క్రోధ వేగం జిహ్వ వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వమపి మాం పృథివీం సశిష్యాత్. ధన్యవాదాలు మాతాజీ. వాచో వేగం మనస్కోద వేగం జిహ్వా వేగముతరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. పద్మజా మాతాజీ, మీరు మీనింగ్స్ చదవండి. హరే కృష్ణ ప్రభు, దండవత్సనం. హరే కృష్ణ అండి. హరే కృష్ణ. ఒక్క నిమిషం మాతాజీ. వాచః వాక్కు యొక్క వేగమును, మనసః మనస్సు యొక్క, క్రోధ వేగం క్రోధము యొక్క వేగమును, జిహ్వా వేగం జిహ్వ యొక్క వేగమును, ఉదర ఉపస్థ వేగం ఉదరము మరియు జననేంద్రియాల వేగమును, ఏతాన్ ఈ పైన తెలుపబడిన, వేగాన్ వేగములను, యహ ఎవరు, విషహేత నియంత్రించగలడో, ధీరః ధైర్యవంతుడు, సర్వాం సమస్తమైనట్టి, అపి తప్పనిసరిగా, ఇమాం ఈ పృథివీం ప్రపంచము, సహా అట్టి ధైర్యవంతుడు, శిష్యాత్ శిష్యులను చేసుకొనగలడు. హరి కృష్ణ ప్రభు. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. సుప్రజా మాతాజీ, మీరు ఈ అనువాదం చదవండి. హరే కృష్ణ ప్రభు. ఆత్మ సంయమనము అనగా ఇంద్రియ నిగ్రహం గల ఏ వ్యక్తి అయినా వాక్కు, మాటలు అను యొక్క వేగమును, మనసు యొక్క కోరికలను, క్రోధమును నియంత్రించి
జిహ్వ యొక్క వేగమును ఉదరము మరియు జన్నేంద్రియాలు నియంత్రించగలడో అట్టి ధీరుడు ప్రపంచమంతటా శిష్యులను చేసుకొనుటకు యోగ్యుడగును. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ఇక్కడ మనం అనువాదం చూస్తే ఆత్మ సంయమనం అంటే ఏంటంటే ఇంద్రియ నిగ్రహము. అటువంటి అంటే ఇంద్రియాన్ని నిగ్రహం చేసుకోగల ఏ వ్యక్తి అయినా కూడా వాక్కు అంటే మాటల యొక్క వేగాన్ని, మనస్సు యొక్క కోరికలను, క్రోధమును నియంత్రించి జిహ్వ యొక్క వేగమును, అలాగే ఉదరము మరియు జననేంద్రియాలను నియంత్రించగలడో అట్టి ధీరుడు ప్రపంచమంతటా శిష్యులను చేసుకున్నటకు యోగ్యుడగును. అంతేగాని ఎవరంటే వాళ్ళు నాకు శిష్యులు కావాలి, నేను వాళ్ళందరికీ గురువుగా ఉండాలి అనుకోకూడదు. ఏదైతే ఈ 6 కూడా మనకు చెప్తున్నారో ఇక్కడ, వాటిని ఎవరైతే నియంత్రిస్తున్నారో అట్టి ధీరుడు, అటువంటి వాళ్ళని కూడా ఏమంటారు? ధీరుడు అనమాట. అటువంటి వాడు ఏంటంటే ప్రపంచమంతటా కూడా శిష్యుల్ని చేసుకోవడానికి అతడు యోగ్యుడవుతాడు. ఇది మనకి వివరణ అనేది చూద్దాము. సుప్రజ మాత చదివారు. పద్మావతి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వాక్య శ్రీమద్ భాగవతము 6.19 ఎట్లా చదవాలి ప్రభుజీ? 6.1.9 శ్లోకాలు. పరీక్షణ్ మహారాజు సుఖదేవ గోస్వామిని ఎన్నో తెలివైన ప్రశ్నలు అడిగాడు. వాటిలో ఒకటి, మానవులు తమ ఇంద్రియాలను నియంత్రించుకోలేనప్పుడు ప్రాయశ్చిత్తం చేసుకోవటం ఎందుకు? ఉదాహరణకు, ఒక వ్యక్తికి దొంగతనం చేస్తే తప్పక కారాగారంలో బంధిస్తారని తెలిసినను దొంగతనం చేసిన వాడిని రక్షక భటులు బంధించుటను ప్రత్యక్షంగా చూసినప్పటికీ అతడు దొంగతనాలను కొనసాగిస్తూనే ఉంటాడు. సాధారణంగా మనకు వినుట, చూచుట వలన అనుభవం లభిస్తుంది. కొద్దిగా తెలివైన వాడు చూడటం వలన, ఇంకొద్దిగా తెలివైన వాడు వినటం వలన అనుభవాన్ని సంపాదిస్తాడు. తెలివైన వాడు న్యాయ పుస్తకాల పక్కన కనిపించలేదు, న్యాయ పుస్తకాల నుండి, శాస్త్రాల నుండి దొంగతనం మంచిది కాదని, దొంగతనం చేస్తే కారాగారంలో బంధించబడతామని తెలుసుకొని దొంగతనం చేయకుండా ఉంటాడు. తెలివి తక్కువ వ్యక్తి దొంగతనం చేశాక బంధించబడి శిక్ష పడినప్పుడు కానీ దొంగతనం చేయకూడదని తెలుసుకోలేడు. దుర్మార్గుడు, మూర్ఖుడు చూసినా, వినినా లేక శిక్షింపబడిన తర్వాత కూడా దొంగతనాన్ని కొనసాగిస్తూ కొంచెం పైకి ప్రభుజీ కొనసాగిస్తూనే ఉంటాడు. అలాంటి వాడు ప్రాయశ్చిత్తం చేసుకున్నను ప్రభుత్వం చేత శిక్షింపబడినను ఎట్టి ప్రయోజనం ఉండదు. కారాగారం నుండి విడుదలవ్వగానే తిరిగి దొంగతనం చేయనారంభిస్తాడు. కారాగార శిక్షను ప్రాయశ్చిత్తంగా పరిగణించినచో అలాంటి ప్రాయశ్చిత్తం వలన లాభం, కొంచెం పైకి ప్రభుజీ, లాభం ఏమిటి అని పరీక్షణ్ మహారాజు ప్రశ్నిస్తున్నాడు. ధన్యవాదాలు మాతాజీ. ఈ తర్వాత చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. ఇక్కడ మనం చూస్తే శ్రీమద్ భాగవతంలో అనమాట, శ్రీమద్ భాగవతంలో మొత్తం 12 స్కందాలు అనేవి ఉంటాయి. అందులో 6వ స్కందం ఇది. ఇవి నెంబర్ చూసినప్పుడు మామూలుగా 3 నెంబర్స్ ఉంటాయి. ఇక్కడ 2 శ్లోకాలు ఉన్నాయి కాబట్టి 6 అంటే 6వ స్కందం 1 అంటే 1వ అధ్యాయం 9-10 శ్లోకాల్లో పరీక్షణ్ మహారాజు, మీకు ఇంతకుముందు కూడా మనం భగవద్గీత క్లాసులు జరిగినప్పుడు మనం చూసాము. ఏంటి అంటే పరీక్షిత్ మహారాజు ఆయన్ని సుఖదేవ గోస్వామిని అడుగుతూ ఉంటారు. సుఖదేవ గోస్వామి ఆయన డౌట్స్ కన్నిటికీ కూడా చెప్తూ ఉంటారనమాట. అట్లా అడిగినప్పుడు అందులో ఒక తెలివైన ప్రశ్న అడిగారంట. ఏంటి అంటే మానవులు తమ యొక్క ఇంద్రియాలను నియంత్రించుకోలేనప్పుడు ప్రాయశ్చిత్తం చేసుకోవడం ఎందుకు? ఇది మనకి చాలా ఇంపార్టెంట్ విషయం అనమాట. చాలామంది ఏమంటారంటే మేము మారిపోయాము అంటే ఆ తప్పుకి ప్రాయశ్చిత్తం చేసేసుకున్నాము అని. ఈ యొక్క మనం చూసేది ఏంటంటే ఇంద్రియాల నిగ్రహం యొక్క ఆవశ్యకత. మనం ఇంద్రియాలను కనుక మనం నిగ్రహం చేసుకోగలిగితే వచ్చే ప్రయోజనం ఏంటి అని. ఇక్కడ మరి ప్రాయశ్చిత్తం చేసుకోవడం, ఇప్పుడు ఇంద్రియాలు నిగ్రహించుకోలేదు, ఏదో తప్పు చేశారు, మళ్ళీ చేస్తూనే ఉన్నారు, మళ్ళీ ప్రాయశ్చిత్తం అన్నారు, మళ్ళీ ప్రాయశ్చిత్తం కాదు, ఇంద్రియాలు నిగ్రహించుకోవడం లేదు,
కానీ ప్రాయశ్చిత్తం చేసుకున్నాం ఇట్లా చెప్తూ ఉంటారు అనమాట. ఉదాహరణకి ఏంటంటే ఒక వ్యక్తికి దొంగతనం చేస్తే జైల్లో బంధిస్తారని తెలిసినా కూడా దొంగతనం చేసి ఎప్పుడైతే రక్షక భటులు కొంతమంది ఏమో తెలుసుకుని ఆగిపోతూ ఉంటారు, ఏది మనం దొంగతనం చేస్తే మనని జైల్లో పెడతారు అని. ఇంకొంతమంది ఏంటంటే అట్లా తెలుసుకుని వినరనమాట. వినకుండా ఏం చేస్తారు, ఎవరినైనా ఇలాగే దొంగతనం చేసిన వాడిని జైల్లో పెట్టి బంధిస్తారు కదా, అప్పుడు మానేస్తారనమాట. కొంతమంది అలా కూడా కాదు, వాళ్ళు తప్పు చేసి వాళ్ళని తీసుకెళ్ళి జైల్లో పెడితే అప్పుడు మారుతారు. ఇట్లా అంటే కొద్దిగా తెలివైన వాడేమో చూడడం వల్ల మానుతాడు, ఇంకొద్దిగా తెలివైన వాడేమో వినడం వల్ల మానుతాడు. కానీ అసలు కొంతమంది ఉంటారు, వాళ్ళు ఏంటంటే వాళ్ళు బంధించబడితేనే అప్పుడు, అంటే ఆ అనుభవం ద్వారా మాత్రమే అతడు ఓకే ఇది తప్పు చేయకూడదు అని తెలుసుకుంటాడు. కానీ తెలివైన వాడేంటి, ఎప్పుడైతే ఈ న్యాయ పుస్తకాలు ఉన్నాయో వీటి నుంచి తెలుసుకుంటాడు. అంటే దొంగతనం అనేది మంచిది కాదు, దీనివల్ల మనల్ని బంధిస్తారు, తర్వాత మనకి మంచి అయితే జరగదు, ఇట్లా తెలుసుకుంటారనమాట. కానీ తెలివి తక్కువ వాడేమో దొంగతనం చేశాక బంధించబడి శిక్ష పడినప్పుడు అప్పు కాబట్టి మనం దొంగతనం చేయకూడదని తెలుసుకుంటాడు. కానీ వీళ్ళకన్నిటికీ కూడా విరుద్ధంగా ఉండేవాడు ఏంటంటే మూర్ఖుడు, దుర్మార్గుడు. వాళ్ళు ఏంటంటే చూసిన విన్న శిక్ష పడిన తర్వాత కూడా మనం చాలామంది చూస్తూ ఉంటాం అనమాట. దొంగతనాలు చేస్తూ ఉంటారు, శిక్షలు పడుతూ ఉంటాయి, కొన్నాళ్ళు జైల్లో ఉంటారు, బయటకు వస్తారు, మళ్ళీ అదే కొనసాగిస్తూ ఉంటారు అనమాట. అంటే వాళ్ళు ప్రాయశ్చిత్తం చేసుకోవట్లేదు, వాళ్ళు ఏదో మారినట్టు మనకు అనిపిస్తూ ఉంటారు ఆ కాసేపే, మళ్ళీ వాళ్ళు అటువంటి వాటిని చేస్తూ ఉంటారు. కాబట్టి మరి అటువంటి కారాకార శిక్షను ప్రాయశ్చిత్తంగా పరిగణించినచో అలాంటి ప్రాయశ్చిత్తం వల్ల లాభం ఏంటి? ఇప్పుడు ఏదైతే తప్పు చేస్తున్నారో వాళ్ళకి అది చెయ్యకూడదు అనడానికే శిక్ష అనేది వేస్తూ ఉంటారు. మరి వాళ్ళు శిక్ష అనుభవిస్తున్నారు, మళ్ళీ బయటికి వచ్చిన తర్వాత కూడా ప్రాయశ్చిత్తం అనేది లేదు, మళ్ళీ వాళ్ళు అటువంటి తప్పునే చేస్తూ ఉన్నారు. కాబట్టి అటువంటి వాటి వల్ల ఉండే లాభం, అటువంటి ప్రాయశ్చిత్తం వల్ల లాభం ఏంటి అని మంచి ప్రశ్న అనేది పరీక్షిత్ మహారాజు అడుగుతారనమాట. అప్పుడు దుష్టశ్రుతాభ్యాం యత్పాపం జానన్నప్యాత్మనోహితం కరోతి భూయో వివశః ప్రాయశ్చిత్తమథో కథం క్వచిన్నివర్తతే అభద్రాత్ క్వచిచ్చరతి తత్పునః ప్రాయశ్చిత్తమథో పార్థం మన్యే కుంజర శౌచవత్. అటువంటి ప్రాయశ్చిత్తాన్ని అతడు ఏనుగు స్నానంతో పోల్చాడు. ఏనుగు ఏం చేస్తుంది, నదిలో దిగి చక్కగా స్నానం చేసి ఒడ్డు రాగానే ఏం చేస్తుంది, మళ్ళీ శరీరం అంతా కూడా మట్టి అనే తన తొండంతో బురదంతా తీసి మళ్ళీ చల్లుకుంటుంది అనమాట. మరి అప్పుడు అది స్నానం చేసే ప్రయోజనం ఏంటి? ఎందుకంటే శుభ్రంగా నదిలో దిగింది, శుభ్రంగా స్నానం చేసింది, బయటకు వచ్చింది, మళ్ళీ ఇసుకంతా మీద కొట్టేసుకుంటుంది అనమాట. మరి అటువంటి దాంతో ప్రయోజనం లేదు, అది స్నానం చేసి కూడా ప్రయోజనం లేదనమాట. ఇట్లా ఇది ఆ యొక్క ఎగ్జాంపుల్ అనేది. అంటే మనం కూడా ఇప్పుడు ఆధ్యాత్మికంగా ఎవరైతే ముందుకు వెళ్ళాలనుకునే వాళ్ళు, ఇప్పుడు మన మహామంత్రాన్ని కూడా మనం ఏదైతే పఠిస్తూ ఉన్నామో, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని జపిస్తూ ఉంటారు. వాళ్ళు ఏమనుకుంటారంటే ఈ జపం వల్ల మన పాపాలన్నీ కూడా నశింపజేస్తుంది, కాబట్టి మనం చేయకూడని పనిలో చేయకూడని వాటిని ఎన్నిటినో చేస్తూ ఉంటాము, మళ్ళీ భగవంతుడి యొక్క నామాన్ని జపిస్తాము, మళ్ళీ తప్పులు చేస్తూ ఉంటాం, మళ్ళీ నామాన్ని జపిస్తూ ఉంటాం. ఇది కూడా ఆ ఏనుగు యొక్క స్నానంతో పోలుస్తున్నారనమాట. ఏనుగు కూడా ఏంటి, దిగుతుంది, స్నానం చేస్తుంది, బయటకు వస్తుంది, బురజల్లు వేసుకుంటుంది. అందుకే మనకి ఆ పద్మపురాణం నుంచి దశవిధ నామాపరాధాలు అనేవి ఉంటాయి. ఆ అపరాధాల్లో కూడా ఇది ఒకటి. భగవంతుని యొక్క పవిత్ర నామాన్ని జపించి నా యొక్క పాపాలని నశించిపోతాయి కదా అని అంటూ ఉంటారనమాట. దీనిని నామ్నో బలాద్యస్య ఈ పాప బుద్ధి అంటే హరే కృష్ణ మహామంత్ర జప బలం ఉంది కదా అని పాపకార్యాలని చేయడంతో పోలుస్తున్నారనమాట. అలాగే కొందరు క్రైస్తవులు కూడా మనం చూస్తూ ఉంటాం. వాళ్ళు ఏంటంటే అక్కడికి చర్చికి వెళ్తారు, ఫాదర్ దగ్గరికి వెళ్ళి మేము ఇటువంటి పాపాలు చేసామని కొద్దిగా పశ్చాత్తాపం చెందితే వాళ్ళు మళ్ళీ ఆ వారం మొత్తం మళ్ళీ పాపాలు చేసి మళ్ళీ వెళ్ళొచ్చు అంట, మళ్ళీ పాపాలు చేసి మళ్ళీ వెళ్ళొచ్చు. అంటే ఆ శనివారం గడిచి మళ్ళీ ఆదివారం రాగానే మళ్ళీ రాబోయే శనివారం ఎట్లా క్షమించబడతాం కదా అని వాళ్ళకి తెలుసు. కాబట్టి మళ్ళీ వాళ్ళు ఆ తప్పులు అనేవి చేస్తూనే ఉంటారు. అందుకే ఆ కాలంలో అత్యంత జ్ఞానవంతులైన పరీక్షిత్ మహారాజు ఇటువంటి ప్రాయశ్చిత్తం అంటే ఏనుగు స్నానంతో ఉంది కదా, ఏనుగు ఎలా అయితే స్నానం చేసి వచ్చి మళ్ళీ ఉంటుంది కదా, అటువంటి ప్రాయశ్చిత్తాన్ని ఖండించారు. అది తెలివైన పని కాదు అని. కాబట్టి
జ్ఞానంలో అతనితో సమానుడు, అతనికి ఆధ్యాత్మిక ఆచార్యుడకు తగిన సుఖదేవ గోస్వామి ప్రాయశ్చిత్తాన్ని గురించి పరీక్షితుకు గల అభిప్రాయం సరైనదేనని నిర్ధారించి చెప్పారు. ఒక పుణ్యకార్యం ఒక పాపకార్యానికి విరుడు కాదు. నిజమైన ప్రాయశ్చిత్తం అనగా మనలో నిగూఢంగా గల కృష్ణ చైతన్యాన్ని మేల్కొనడమే. మనం భగవద్గీతలో కూడా చూసాము. భగవంతుడు చెప్పినప్పుడు ఏదైతే చెప్తూ ఉన్నప్పుడు మనకి శ్రీ ప్రభుపాదుల వారు వివరించారనమాట. కర్మ, అకర్మ, వికర్మ. కొంతమంది ఏమనుకుంటారంటే మనం పాపాలు చేశాము కాబట్టి వాటికి కొన్ని దాన ధర్మాలు ఇటువంటివి చేస్తే మన యొక్క పాపం మొత్తం పోతుంది, అంటే ఈక్వల్ అయిపోతుంది. మనం ఒక 100 తప్పులు చేసాము, మళ్ళీ 100 పుణ్యకార్యాలు చేసామనుకోండి, ఈక్వల్ అయిపోతుంది. కాబట్టి మనకి ఎటువంటి శిక్ష అనేది ఉండదు అని అనుకుంటారు. కానీ అందుకే భగవంతుడు భగవద్గీతలో చెప్పారు, క్షీణే పుణ్యే మర్త్యలోకం అని. అంటే ఎప్పుడైతే మనం చేసిన పుణ్యకార్యాల యొక్క పుణ్యఫలం ఏదైతే ఉందో అది ఎప్పుడైతే మనం స్వర్గలోకాలకు వెళ్ళాము, దాన్ని అనుభవించేసాము, మళ్ళీ ఈ మర్త్యలోకానికి రావాల్సిందే. మళ్ళీ మర్త్యలోకానికి వచ్చాము, లేకపోతే మళ్ళీ మనం పాపాలు చేసాము, ఆ పాపాలకు సంబంధించిన నరకలోకానికి వెళ్ళి దానికి మనం ఆ నరకాన్ని అనుభవించి మళ్ళీ మర్త్యలోకానికి ఇలా తిరుగుతూ ఉంటాం అనమాట. అంతేగాని మనము కొన్ని పాపాలు చేసాము, కొన్ని పుణ్యాలు చేసాము, అవి రెండు ఈక్వల్ అయిపోతాయి కాబట్టి మనకేమీ ఇబ్బంది లేదు అనుకోవడము కరెక్ట్ కాదు అని చెప్తున్నారు. కాబట్టి నిజమైన ప్రాయశ్చిత్తం అంటే ఏంటి? మనలో నిగూఢంగా ఉన్న కృష్ణ చైతన్యాన్ని మేల్కొల్పాలి. అంటే మనం నిగూఢంగా ఎందుకంటున్నారు? మనం మమైవాం అరే ప్రభు సౌండ్ రావటం నాకు. హరే కృష్ణ. సారీ మాతాజీ, నెట్వర్క్ ఏదో ఇష్యూ ఉన్నట్టుంది. మాతాజీ ఎక్కడి వరకు వినపడింది? కృష్ణ భక్తి భావంలో జాగృతం అది. ఇంతవరకు ఈ పారాగ్రాఫ్ అనగా మనలో నిగూఢంగా గల కృష్ణ చైతన్యాన్ని మేల్కొల్పడం ఎక్కడి వరకే కనబడింది. ఓకే మాతాజీ, హరే కృష్ణ. చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. ఇప్పుడు చదవని వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. ఫస్ట్ సరోజిని మాత చదువుతారా మాతాజీ? ఇందాక అడిగారు. చదువుతాను. ఓకే మాతాజీ, ఇక్కడ నుంచి చదవండి. నిజమైన ప్రాయశ్చిత్తం అంటే అక్కడి నుంచి చదవండి. నిజమైన ప్రాయశ్చిత్తం అంటే నిజమైన జ్ఞానాన్ని తెలుసుకోవడం. దాని కొరకు ఒక నిశ్చితమైన విధానాన్ని అవలంబించాలి. క్రమబద్ధమైన ఆరోగ్య విధానాన్ని పాటించేవాడు జబ్బు పడకుండా ఉంటాడు. అలాగే మానవుడు తన నిజమైన జ్ఞానాన్ని పునరుద్ధరించుకొనుటకు కొన్ని సిద్ధాంతాలను అనుసరించి శిక్షణ పొందవలసి ఉంటుంది. అలాంటి క్రమబద్ధమైన జీవితాన్ని తపస్య అంటారు. తపస్సును మరియు బ్రహ్మచర్యాన్ని అభ్యసించడం ద్వారా, మనసును ఇంద్రియాలను నియంత్రించడం ద్వారా, తమకు గల దానిని దానం చేయటం ద్వారా, వ్రతానుష్ఠానంగా సత్యాన్ని పలుకుట ద్వారా, శుచిగా ఉండటం ద్వారా, యోగాసనాలను అభ్యసించడం ద్వారా ఎవరైనాను క్రమంగా
నిజమైన జ్ఞాన ప్రమాణానికి లేదా కృష్ణ చైతన్యానికి ఉద్ధరించబడతారు. ఏమైనాను ఎవరికైనాను శుద్ధ భక్తుని సాంగత్యం లభించు అదృష్టం కలిగినచో అతడు కఠినమైన యోగ విధానం చేత మనసును నియంత్రించుటకు అవలంబించాల్సిన పద్ధతులన్నింటినీ క్రమబద్ధమైన కృష్ణ చైతన్య సిద్ధాంతాలను అనగా అక్రమ సంభోగము, మాంసభక్షణము, మత్తు పదార్థాల సేవనము, జూదమాడుట వంటి వాటిని విడుచుట వలన మరియు ప్రామాణిక ఆధ్యాత్మికాచార్యుని మార్గనిర్దేశంలో భగవంతుని సేవలో నెలకొంట ద్వారా సులభంగా అధిగమించగలడు. ఈ సులభ విధానం శ్రీల రూప గోస్వామి చేత ఆదేశించబడినది. హరే కృష్ణ. థ్యాంక్ యూ. చదవనా ఇంకా? హరే కృష్ణ. చూద్దాం, ఇంతవరకు చూద్దాం. ఇక్కడ మనకి కుంజర శౌచవత్ అంటే ఆ ఏనుగు స్నానంతో అని చెప్పారు ఆ పారాగ్రాఫ్ వరకు. ఇక్కడ నిజమైన ప్రాయశ్చిత్తం అంటే నిజమైన జ్ఞానాన్ని తెలుసుకోవడం. దానికోసం మనం ఏంటంటే ఒక నిశ్చితమైన విధానాన్ని అవలంబించాలి. అంటే ఆరోగ్య విధానాన్ని కూడా, అంటే జబ్బు పడకుండా ఉంటాడు. అలాగే మానవుడు ఏంటంటే తన నిజమైన జ్ఞానాన్ని పొందించుకుంటూ కొన్ని సిద్ధాంతాలను అనుసరించి మనం శిక్షణ పొందాలి. దేనికైతే ఇప్పుడు ఏదైనా మనం ఆరోగ్యంగా ఉండాలి అంటే కూడా కొన్ని నియమాలు అనేవి ఉంటాయి కదా. మనం ఎలా పడితే అలా తిన్నాం అనుకోండి, మనకి ఉదరంలో కూడా ఏదో ఒక ప్రాబ్లం అనేది వస్తూ ఉంటాయి. కాబట్టి దానికి ఎలా అయితే మనం జబ్బు పడకుండా హెల్దీ ఫుడ్ అనేది తీసుకుంటూ ఉంటాము, అలాగే మనం కూడా మన నిజమైన జ్ఞానాన్ని మళ్ళీ డెవలప్ చేసుకోవడానికి ఉన్న ఏవైతే సిద్ధాంతాలు ఉన్నాయో వాటిని అనుసరిస్తూ శిక్షణ, సాధన ఇటువంటివి చేస్తూ ఉంటే మనము వాటికి పురోభివృద్ధి చెందుతామన్నమాట. దాన్నే తపస్య అని కూడా అంటారు. వీటికి మనకి ఆల్రెడీ మనం చూస్తూ ఉంటాము అక్రమ సంభోగాలు. వీటి వల్ల ఏంటంటే చాలా ఫ్యామిలీస్ కూడా చాలా ఇబ్బందులు పడుతూ ఉంటాయి. అవి అంటే ఒక్కరి వల్ల ఏంటంటే చాలామంది సఫర్ అవుతూ ఉంటారు. మాంసభక్షణం అంటే ఏదైతే మనకి జాలి, దయ అని వాటికి ఎప్పుడైతే మనం చూస్తూ ఉంటామో దాని గురించి ఆలోచించినా కూడా ఇది జీవహింస అనేది కరెక్ట్ కాదని చెప్తూ ఉంటారు. అలాగే మత్తు పదార్థాలు, వీటి వల్ల ఏంటంటే ఆ తపస్సు అనేది క్షీణించిపోతుంది. దానివల్ల విపరీతమైన అఘాయిత్యాలకి పాల్పడుతూ ఉంటారు, చైరాని పనులు అనేవి చేస్తూ ఉంటారు. ఇట్లాంటివన్నీ మనం చూస్తూనే ఉంటాం. అలాగే జూదమాడడం, దీనివల్ల కూడా చాలామంది చాలా విధాలుగా కూడా సఫర్ అవుతూ ఉంటారనమాట. కాబట్టి ఇప్పుడు మనం మొదటిది ఏంటంటే వాక్శక్తి, దీనిని నియంత్రించాలి. భవానీ మాతాజీ ఇక్కడ నుంచి చదవండి. హరే కృష్ణ ప్రభుజీ. మొట్టమొదట వాక్శక్తిని నిగ్రహించాలి. మనకందరికీ మాట్లాడే శక్తి ఉంది కాబట్టి అవకాశం దొరికితే చాలు మనం మాట్లాడడం ప్రారంభిస్తాము. మనం కృష్ణ చైతన్యమును గురించి మాట్లాడకపోతే మిగతా అనవసరమైన విషయాల గురించి మాట్లాడతాం. పొలంలో కప్ప ఎలా బకబకాలాడుతుందో అలాగే నాలుగు గల వారంతా తాము చెప్పదలుచుకున్నది ఎంత నిరర్ధకమైనది అయినా చెప్పాలని అనుకుంటారు. కప్ప అరుపు వచ్చి నన్ను తిను అంటూ పామును పిలవడానికే పనికి వస్తుంది. అలా మరణాన్ని ఆహ్వానించడానికి కప్ప అరుస్తూనే ఉంటుంది. భౌతికమైన మానవుల నిరాకారవాదులైన మాయావాద తాత్వికుల మాటలను కప్పల అరుపులతో పోల్చవచ్చును. వారెప్పుడు అర్ధరహితాలైన మాటలను మాట్లాడుతూ తమను కబలించడానికి మరణాన్ని ఆహ్వానిస్తూ ఉంటారు. వాక్కును నిగ్రహించడము అంటే మాయావాద తాత్వికుల భావించినట్లు స్వయముగా విధించుకున్న మౌనము అనగా బాహ్య మౌన విధానము కాదు. ఈ విధమైన మౌనం తాత్కాలికంగా ప్రయోజనకరంగా కనిపించిన చివరకు నిష్ఫలం కాగలదు. శ్రీల రూప గోస్వామి ప్రతిపాదించిన వాక్ నిగ్రహానికి కృష్ణ స్తుతి కీర్తన విధానము అని అర్థము. అంటే దేవాది దేవుడైన శ్రీకృష్ణుని గుణ వైభవాన్ని స్తుతించే విధానము అని అర్థము. ఈ విధంగా నాలుక భగవంతుని నామాన్ని, రూపాన్ని, గుణాన్ని, లీలల్ని స్తుతించవచ్చు. కృష్ణ కథా ప్రచారకులు ఎల్లప్పుడూ మరణబంధాలకు అతీతులై ఉంటారు. ఇదే వాగ్వేగాన్ని నిగ్రహించడం వల్ల వచ్చే ప్రయోజనము. ధన్యవాదాలు మాత్రం. హరే కృష్ణ. మనకేంటంటే ఈ జిహ్వా అనేది మనము మౌనంగా ఉన్నా కూడా
అది మనం అంటే ఏది మాట్లాడకుండా ఉండలేము. కాబట్టి మాట్లాడే ఈ జిహ్వ ఏదైతే ఉందో, ఈ వాక్కు అనే ఏదైతే ఉందో, ఆ మాట్లాడే శక్తి ఏదైతే ఉందో, దాన్ని అంతటినీ కూడా మనం ఏదైతే అవసరం ఉందో వాటి వైపు మళ్ళించాలి. అంతేగాని అనవసరమైన వ్యర్థమైన ప్రాలాపనలు ఇటువంటివి చేయకూడదు. అందుకే మనకి ఇక్కడ ఒక కప్ప గురించి చెప్తున్నారనమాట. కప్ప కూడా ఏం చేస్తుందంటే అవసరం ఉన్నా లేకున్నా బెక్కబెక్కమని అరుస్తూ ఉంటుందంట. దానివల్ల ఏమవుతుంది, ఎటో వెళ్ళిపోయే పాము పిలుస్తున్నట్లు అనమాట పాముని, నేను ఇక్కడ ఉన్నాను, దయచేసి ఇక్కడికి వచ్చి నన్ను తిను అని. కాబట్టి మనం కూడా భౌతికంగా విపరీతమంగా మనం మాట్లాడుతూ ఉన్నా, విపరీతంగా వాక్శక్తిని వేస్ట్ చేస్తుంటే కప్ప ఎలా అయితే ప్రవర్తిస్తుందో మనం కూడా అలాగే ప్రవర్తించినట్లు అనమాట. కొంతమంది నిరాకారవాదులు కూడా ఇలాగే అర్ధరహితమైన మాటలు మాట్లాడుతూ వాళ్ళని వాళ్ళే కబళించుకోవడానికి ఆ మరణాన్ని ఆహ్వానిస్తూ ఉంటారని కూడా ఇక్కడ చెప్తున్నారు. మనము ఏదైతే మాట్లాడాలి, అందుకే ఇక్కడ ఏం చెప్తున్నారంటే వాక్ అనగా కృష్ణ కథ విధానం. శ్రీ రూప గోస్వామి ప్రతిపాదించి నియంత్రించబడిన వాక్ని మనం భగవంతుని యొక్క రూపం ఉంది, భగవంతుని యొక్క గుణాలు ఉన్నాయి, భగవంతుని యొక్క లీలలు ఉన్నాయి, ఇటువంటి వాటిని వివరించడము, వాటిల్లో వినియోగించాలన్నమాట. అప్పుడు అది ఇక్కడ ఇచ్చారు కదా, భగవంతుని రూపాన్ని, నామాన్ని, గుణాలని, లీలల్ని స్తుతిస్తూ ఉండాలి. అప్పుడు ఈ మరణ బంధనాలకు వాళ్ళు అతీతులై ఉంటారు. అలా మనం వాక్వేగాన్ని నియంత్రించడం వలన కలిగే ప్రయోజనం. అందుకే మనకి భగవద్గీతలో కూడా చూసాము, ఏదైతే అనుద్వేగకరం వాక్యం 17వ అధ్యాయంలో మీరు చూశారు. అనుద్వేగకరం వాక్యం సత్యం ప్రియహితం చయత్ స్వాధ్యాయాభ్యసనం చైవ వాంగ్మయం తప ఉచ్యతే. అంటే అనుద్వేగకరం వాక్యం అంటే సత్యమైనవి, అలాగే ప్రియమైనవి, అలాగే లాభకరమైనవి, ఇతరులకి కలత కలిగించనివైన మాటల్ని పలకాలి. ఇవన్నీ పలకాలి అంటే మనం భగవంతుడి గురించి మాట్లాడితే ఇటువంటివన్నీ జరుగుతాయి. లేదు అంటే మనం ఎవరొకరిని ఇబ్బంది పెడతాం, ఎవరొకరిని వాళ్ళు బాధపడేలాగా మాట్లాడతాం, లేకపోతే మనం అబద్ధాలు మాట్లాడడం, ఇట్లా ఉంటుందన్నమాట. ఇవి కాకుండా వైదిక శాస్త్రాలను చదవడం, ఇదంతా కూడా ఈ యొక్క వాచిక తపస్సు అంటారు, వాక్ తపస్సు అంటారు, దాంట్లో ఉంటుంది. సత్యమైనవి అంటే శాస్త్రబద్ధమైనవి మనం మాట్లాడుతూ ఉండడం. భగవద్గీత, భాగవతంలో ఏం చెప్పారో వాటిని శాస్త్రబద్ధంగా, ఇప్పుడు నేను మాట్లాడేదానికి శాస్త్రంలో రుజువు ఉంది అని మనం నిరూపించగలగాలి. అంతేగాని ఇష్టం వచ్చినట్లుగా మాట్లాడడం కావాలి. అలాగే ప్రియమైనవి, వినడానికి వాళ్ళకి ఇంట్రెస్ట్గా ఉండాలి, అటువంటి వాటిని కూడా మనం మాట్లాడడానికి ప్రయత్నం చేయాలి. అలాగే లాభకరమైనవి, మనం మాట్లాడడం వల్ల ఎదుటి వాళ్ళకి దీనివల్ల ఆధ్యాత్మికంగా ఏదైనా ప్రయోజనం ఉందా, లేకపోతే మనం అక్కడ వ్యర్థమైన మాటలు అనేవి మాట్లాడకూడదు. అలాగే ఇతరులకి కలత కలిగించిన మాటలు మాత్రమే మనం మాట్లాడాలి. అలాగే నిత్యము కూడా వైదిక శాస్త్రాలు చదవడము, నిత్యము భగవద్గీత, భాగవతం వంటివి చదవడము, భగవంతుని యొక్క నామాన్ని కీర్తిస్తూ ఉండడము, జపించడము, ఇటువంటివన్నీ మనం చేయడం ద్వారా ఈ వాక్ శక్తి ఏదైతే ఉందో ఆ వాచో వేగం అంటారు అనమాట. వేగం అంటున్నారు అంతే, అసలు మనం మాట్లాడకుండా ఉండడం కాదు, మాట్లాడేది ఆ వేగాన్ని తగ్గించుకుంటూ మనం ఎక్కడ ఏది ఎలా మాట్లాడాలో తెలుసుకుని మాట్లాడుతూ ఉండడం అనమాట. ఇందాకేం చెప్పారు, మనము ఆ కుంజరం అంటే ఏదైతే ఆ ఏనుగు ఏదైతే ఉందో అది స్నానం చేయడం, మళ్ళీ వచ్చి ఇట్లా చేస్తూ ఉండడం. అలాగే మనం చూసాము పాపాలు సమానం కాదు, పుణ్యాలు, ఈ రెండింటిని మనం బ్యాలెన్స్ చేస్తే అది కాదు. అందుకే మనకి దీంట్లో పద్మపురాణంలో కూడా చెప్తూ ఉంటారు, అప్రారబ్ధ ఫలం కూటం బీజం ఫలోన్ముఖం క్రమేణైవ ప్రలీయతే విష్ణు భక్తి రతాత్మవాన్. అంటే భగవంతుని భక్తి సేవలో నెలకొన్న వాళ్ళకి ఫలోన్ముఖమైన అంటే ఆ ఫలం ద్వారా వచ్చేసినవైన అంటే పక్వం చెందిన పండైన సంచితమైన లేక బీజ రూపంలో అంటే అప్పుడే విత్తన రూపంలో ఉన్న ఆ పాపమైన ఇటువంటి పాపాలన్నీ కూడా, కొన్నేమో ప్రారబ్ధము, కొన్నేమో అప్రారబ్ధము, కొన్నేమో బీజము, కొన్నేమో కూటము, ఇటువంటి అన్నీ కూడా నాశనం చేయగలిగే శక్తి భగవంతుని యొక్క భక్తిలో ఉంది. కాబట్టి ఆ పద్మపురాణంలో ఇటువంటిది మనకి వివరించారు. కాబట్టి మనం భగవంతుని యొక్క శరణాగతి తీసుకోవాలి. మనం భగవంతుని యొక్క శరణాగతి తీసుకుని ఆయన యొక్క నామాన్ని, రూపాన్ని, గుణాలని, లీలల్ని స్తుతిస్తూ ఉంటే మన యొక్క ఈ వాక్కును కూడా మనం కంట్రోల్ చేసుకోవచ్చు అనమాట. దాని యొక్క వేగాన్ని కూడా మనం కంట్రోల్ చేసుకోవచ్చు. ఎలా అయితే ఆ షుగర్ వ్యాధి ఉందనుకోండి,
వాళ్ళకి తీపి వస్తువులు కానీ లేకపోతే ఏవైతే కొన్ని ఇది చెప్తారు కదా, పత్యం అనేది చెప్తారనమాట. ఆ నియమాలు ఏవైతే ఉన్నాయో వాటిని పాటించాలి. కానీ తాత్కాలికంగా నియంత్రించేసి కొంచెం ఆ యొక్క బాధ ఏదైతే ఉందో, సపోజ్ అప్పుడే కొంచెం షుగర్ అనేది లెవెల్స్ పెరిగిపోయినాయి కాబట్టి కొంచెం తగ్గించేసుకుని మళ్ళీ కాసేపు ఉన్నాక మళ్ళీ తర్వాత రోజు మళ్ళీ 2 days తర్వాత మళ్ళీ అదే మనం తీసుకున్నాం అనుకోండి, మళ్ళీ ఏమవుతుంది, మళ్ళీ ఆ జబ్బు అనేది తిరగబెడుతుంది. కాబట్టి అలా కాకుండా మనం మన యొక్క ఇంద్రియాలన్నింటినీ కూడా భగవంతుని యొక్క వీటిల్లో మనం అంటే మనం వాటిని పూర్తిగా నియంత్రించలేము కాబట్టి అందుకే మనకి భగవద్గీతలో మనం చూసాం, విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జ్యం రసోప్యస్య పరం దృష్ట్వా నివర్తతే అని చెప్తారనమాట. కాబట్టి మనం ఒక్క నిమిషం హరే కృష్ణ. కాబట్టి మనం కూడా ఏదైతే అల్పమైన విషయం అయితే ఏదైతే ఉందో దాన్ని వదిలేసి, అంటే ఇష్టం వచ్చినట్లుగా ప్రవర్తించకుండా, ఇష్టం వచ్చినట్లుగా మన వాక్శక్తిని వృధా చేయకుండా మనం ఉత్తమమైనది ఏదైతే ఉందో అటువంటి ఉన్నతమైన రసానుభూతి కోసం రసవర్జ్యం రసోప్యస్య పరం దృష్ట్వా నివర్తతే అంటారనమాట. కాబట్టి అటువంటి కలాపాల వైపు, అటువంటి వాటి వైపు మనం మన యొక్క ఇంద్రియాలు అనేవి మనం వాటిలో పెట్టాలన్నమాట. అట్లాగే ఇంకా ఎవరైనా తమ అశాంతితో కూడిన మనస్సును లేక చంచలమైన మనస్సును, మనోవేగాన్ని శ్రీకృష్ణుని చరణ కమలాలపై స్థిరంగా నిలపగలిగితే వారు తమ మనస్సును నియంత్రించగలుగుతారు. దీని గురించి శ్రీ చైతన్య చరితామృతంలో కూడా ఈ విధంగా చెప్తుంది. ఓకే, ఒక పాయింట్ ఉంది పైన. ఇప్పుడు ఏదైతే వాక్వేగం ఏదైతే ఉందో, సపోజ్ మనం నారదుని చూస్తాము, ఆయన ఎల్లప్పుడూ కూడా భగవంతుని నామాన్ని స్మరిస్తూనే ముల్లోకాలు, అన్ని లోకాలు తిరుగుతూ ఉంటారు. అలాగే ప్రహ్లాదుడు, మాతాజీ హరే కృష్ణ, అలాగే ప్రహ్లాదుడు ఆయన కూడా ఎప్పుడు భగవంతుని యొక్క నామాన్ని జపిస్తూనే ఉండేవాళ్ళు అనమాట. అందరికీ భగవంతుని నామాన్ని పంచుతూ ఉండేవాళ్ళు అనమాట. అలాగే శ్రీల ప్రభుపాదుల వారు, ఆయన కూడా ఎన్ని ప్రాబ్లమ్స్ వచ్చినా కూడా ఏమీ వదిలిపెట్టకుండా భగవంతుని నామాన్ని ఏం మాట్లాడినా కూడా భగవంతుడి గురించే మాట్లాడడం, ఇట్లా ఉండేది. ఈ యొక్క శుద్ధ భక్తుల యొక్క ఆలోచన అనేది అలా ఉంటుంది. అలాగే వాళ్ళ మనసు, ఇక్కడ మనం మనసు చూస్తే ఎవరైతే వాళ్ళు అశాంతితో కూడిన మనసుని లేక చంచలమైన మనసుని, మనం మనసు గురించి భగవద్గీత చూసాం, మనసును జయించిన వాళ్ళకి మనసే మిత్రుల్లో ఉత్తముడు. కానీ ఆ విధంగా చేయడంలో కనుక మనం విఫలమైతే మళ్ళీ వాళ్ళ యొక్క మనసే పరమ శత్రువుగా ఉండిపోతుంది. అందుకే అర్జునుడు కూడా చెప్తారు, చంచలం హిమన కృష్ణ ప్రమాధి బలభద్రుడం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఏదైతే వాయువును కూడా నేను నియంత్రించగలనేమో కానీ ఈ యొక్క మనసు ఏదైతే ఉందో అది చంచలమైనది, కల్లోలితమైనది, అది ఇంకా మొండి పట్టుగలిగినది, చాలా బలమైనది అనమాట. దాన్ని లొంగ తీసుకోవడం, అణచడం చాలా కష్టం కదా కృష్ణ అని అడుగుతారు. అప్పుడు కృష్ణుడు చెప్తారనమాట, అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. నిజమే అర్జునుడు చెప్పింది కరెక్టే. ఆ మనసుని, చంచలమైన మనసుని, ఆ మనసు యొక్క వేగాన్ని మనం స్థిరంగా నిలపగలగడం అనేది చాలా కష్టమే. కానీ అది మనం సాధన ద్వారా,
అలాగే వైరాగ్యం ద్వారా దాన్ని సాధించవచ్చు అని చెప్తారు. అందుకే చైతన్య చరితామృతంలో కూడా చెప్తున్నారు, కృష్ణ సూర్య సమ మాయ హోయ్ అంధకార యహాన్ కృష్ణ తాహాన్ నాహి మాయారాధికార. శ్రీకృష్ణుడు సూర్యుడు వంటి వాడు అనమాట. ఓకే, మాయ ఏమో అంధకారం వంటిది. ఎక్కడైతే మనకి సపోజ్ ఒక చీకటి ఉందనుకోండి, అప్పుడు మనం ఒక లైట్ వేసామంటే ఆ చీకటి మొత్తం వెళ్ళిపోతుంది. అలాగే సూర్యుడు ఉన్న చోట చీకటి ఏది ఉండదు. అట్లాగే శ్రీకృష్ణుడు ఉన్న చోట మాయ అనేది ఉండదు. కాబట్టి ఆ చీకటి అనే ప్రశ్నే ఉండదు. అట్లే మన మనస్సులో శ్రీకృష్ణుడు ఉంటే ఇక మనస్సు మాయా ప్రభావం చేత కలవరంకు గురయ్యే అవకాశమే ఉండదు. కాబట్టి భౌతికమైన ఆలోచనలు నిరోధించే యోగ విధానం ఉపయోగపడదు. మనసులో శూన్యాన్ని సృష్టించడానికి యత్నించడం కృత్రిమం. మనం 6వ అధ్యాయంలో చూసాం కదా, మనము శూన్యం దాన్ని ధ్యానించాలంటే చాలా కష్టంగా ఉంటుంది. అయినప్పటికీ ఎవరైనా నిరంతరం శ్రీకృష్ణుని గురించి మరియు అతన్ని ఉత్తమంగా ఎట్లు సేవించాలని ఆలోచిస్తుండే వారి మనసు సహజంగానే నియంత్రించబడుతుంది. అందుకే మనకి మనసుకి ఏమందించాలంటే మనం ఇప్పుడు కూడా ప్రసాదాన్ని, మన ప్రసాద సౌమ్యత్వం మౌనం ఆత్మ వినిగ్రహ భావ సంశుద్ధి తేతత్ తపో మానసం ఉచ్యతే అని చెప్తారు. అంటే మనం మనసు ఎప్పుడు కూడా సంతృప్తిగా ఉండాలి, సరళత్వంతో ఉండాలి. మౌనము, ఆత్మ నిగ్రహము, స్వీయ అస్తిత్వాన్ని మనం శుద్ధిపరచుకోవడం ద్వారా, అంటే మన యొక్క ఆత్మని మనం శుద్ధిపరచుకోవడం అనేవి ఈ మానసికంగా మనం తపస్సు చేసే, అంటే ఈ మనస్సుని కంట్రోల్ చేసే దాంట్లో ఉంటాయన్నమాట. మనం ఎక్కువగా ఇంద్రియ భోగం గురించి మనం ఎక్కువగా ఎంత ఆలోచిస్తే అంత ఎక్కువగా మన మనసు అనేది అసంతృప్తికి గురవుతూ ఉంటుంది. ఎందుకంటే మనస్సు అనే దానికి లిమిట్ అనేది ఉండదు. మనం ఎంత దానికి ఇస్తూ ఉన్నా కూడా ఇంకా ఏదో ఒకటి కోరుకుంటూనే ఉంటాయి. ఇంద్రియాలు కోరుకుంటే మనసు కూడా ఆటోమేటిక్గా కోరుకుంటూ ఉంటుంది అనమాట. కాబట్టి మనం ఇప్పుడున్న రోజుల్లో ఇంద్రియ భోగానికి నానా రకాలుగా మన మనసుని, ఇంద్రియాలని మనం వినియోగిస్తూ ఉంటాం. కాబట్టి మనసు సంతృప్తి చెందే అవకాశం అనేది ఉండదు. కాబట్టి మనం మనసుకి ఏమి ఇవ్వాలి? మంత్రాన్ని ఇవ్వాలి. అలాగే వైదిక సాహిత్యం అంటే మనకి ఏవైతే గ్రంథాలు ఉన్నాయో, శ్రీమద్ భాగవతం ఉంది, శ్రీమద్ భగవద్గీత ఉంది, శ్రీమద్ రామాయణం ఉంది, మహాభారతం ఉంది. ఇటువంటి వాటిని మనం చదవడము, వాటి గురించి తెలుసుకోవడము, ఇదంతా కూడా మన మనసుని ఇటువంటి వాటిల్లో, ఇటువంటి ఉత్తమమైన కార్యాల్లో కనుక మనం నిమగ్నం చేయగలిగితే అది గొప్ప పద్ధతి అన్నమాట. కాబట్టి మనసు ఎప్పుడు కూడా కపటంగా, అంటే మనల్ని ఎటువైపు మళ్ళీ చేస్తూ ఉంటుంది అనమాట. కాబట్టి ఆ కపటత్వానికి మనం దూరంగా ఉండాలి. అలాగే మనం ఏంటంటే సర్వుల సంక్షేమం గురించి ఆలోచిస్తూ ఉండాలి. అంతేగాని మనం మనసులో ఒక పెట్టుకుని బయటికి ఇంకొకటి మాట్లాడుతూ చాలా మందిని మనం చూస్తూ ఉంటాం. ఇంకొకసారి మనం కూడా చేస్తూ ఉంటాం. ఇటువంటి దాన్ని పక్కన పెట్టాలి. అందరి క్షేమం గురించి మనం ఆలోచిస్తూ ఉండాలి. అలాగే మన త్రాయతే ఇది మంత్ర, మనకి మనస్సుని ప్రమాదం నుంచి మనల్ని కాపాడేది ఏంటి అంటే మంత్రం. కాబట్టి భగవంతుని యొక్క మంత్రాన్ని ఎప్పుడూ కూడా జపిస్తూ ఉండాలి. నెక్స్ట్ క్రోధం. అట్లాగే క్రోధాన్ని కూడా నియంత్రించవచ్చు. మనం క్రోధాన్ని పూర్తిగా నియంత్రించలేము. అయితే మనం భగవంతుని కానీ భగవద్భక్తులను కానీ దూషించే వారిపై క్రోధాన్ని ఉపయోగిస్తే కృష్ణ చైతన్యంలో మనం క్రోధాన్ని నియంత్రించిన వారం అవుతాము. అలాగే మనం ఆ కోపం అనేది ఎక్కడ ఉపయోగించాలో అక్కడ ఉపయోగించాలి. కానీ క్రోధం అనేది ఒక రకంగా మనకి అంత మంచిది కాదు. అందుకే మనం 2వ అధ్యాయంలో చూసాము, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషుపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. మనం ఇంద్రియార్థాల విషయాల గురించి ఎప్పుడు మనం ఆలోచిస్తూ ఉన్నప్పుడు మనసు వాటి పట్ల ఆసక్తిని పెంచుకుంటుంది. ఆ ఆసక్తి నుంచి కామం అనేది ఉత్పన్నమవుతుంది. ఆ కామం నుండి అది తీరకపోతే ఏమవుతుంది? క్రోధం అనేది కలుగుతుంది. మనం ఇది భగవద్గీతలో కూడా వివరంగా చూసాము 2వ లెవెల్లో. అలాగే క్రోధాద్భవతి సమ్మోహ, దానివల్ల ఏమవుతుంది? మనకి మోహం కలిగి సమోహాత్ స్మృతి విభ్రమ, స్మృతి అనేది మనం భ్రమ చెందిపోతూ ఉంటాము. జరగనిది ఏదో జరిగినట్లుగా. ఇదంతా ఏం చేయాలో ఏం చేయకూడదో తెలుసుకోలేము. స్మృతి భ్రంశాత్ బుద్ధి నాశ, దానివల్ల బుద్ధి పూర్తిగా నశించిపోతుంది. మనకి బుద్ధి అనేది ఉపయోగిస్తూ ఉంటేనే మనకి ఇవన్నీ కూడా కంట్రోల్లో ఉంటాయి. కానీ ఎప్పుడైతే బుద్ధి నశించిందో బుద్ధి నాశాత్ ప్రణశ్యతి, మనం నాశనం చెందుతాం అన్నమాట. ఓకే, కానీ మరి మనం ఈ యొక్క క్రోధాన్ని ఎక్కడ అస్సలు పూర్తిగా వినియోగించకూడదా అంటే వినియోగించవచ్చు. ఎవరైతే భక్తులు ఉన్నారో, ఏదైతే భగవంతుని యొక్క విషయాలు ఉన్నాయో వాటిల్లో మనకి ఎవరైనా ఇబ్బందులు కలిగిస్తూ ఉంటే, లేకపోతే భగవద్భక్తులు ఎవరైతే ఉన్నారో వాళ్ళకి ఇబ్బందులు కలిగిస్తూ ఉంటే మనం అక్కడ
ఈ క్రోధాన్ని వినియోగించవచ్చు అనమాట. అందుకే ఎప్పుడైతే నిత్యానంద ప్రభువు ఆయన భగవంతుని యొక్క నామాన్ని తీసుకోండి అని అందరికీ ఇంటింటికి వెళ్ళి భగవంతుని నామాన్ని ప్రచారం చేస్తూ ఉండేవాళ్ళు. కానీ అక్కడ ఉండే వీళ్ళు కూడా ఇద్దరు బ్రాహ్మణులే, కానీ మద్యము ఇటువంటివి చెడు అలవాటు చేసుకుని జగాయ్ మదాయ్ అనే వీళ్ళిద్దరూ కూడా నిత్యానంద ప్రభువు మీద ఏంటంటే ఒక కుండ అనేది వాళ్ళు తాగే ఆ మధుర పాత్ర ఏదైతే ఉందో అది తాగేసి అది ఈ నిత్యానంద ప్రభువు మీద పగలగొడతారనమాట. అప్పుడు బొటబొటామంటూ ఆయన యొక్క తల నుండి విపరీతంగా రక్తం అనేది కారిపోతూ ఉంటుంది. అప్పుడు చైతన్య మహాప్రభు తెలిసి ఈ విషయం వెంటనే వారి మీద క్రోధం చూపిస్తారు. మరి శిక్షాష్టకంలో ఆయన రాశారు, తృణాదపి శునీచేన తరోరపి సహిష్ణునా అమానినా మానదేన కీర్తనీయ సభహరిహి అని. అంటే తృణాదపి శునీచేన, మానవుడు గడ్డి పరకకు మించిన నమ్రతను కలిగి ఉండాలి. అంటే ఆ గడ్డి పరక ఏంటి, మనం తొక్కినా కూడా ఏమీ ఉండదన్నమాట. మళ్ళీ పైకి లేచి కొంతసేపటి తర్వాత మళ్ళీ పైకి లేచి ఉంచుంటుంది. అలాగే వృక్షం కంటే అధిక సహనాన్ని కలిగి ఉండాలి అని చెప్పారు. మనకి బాగా పళ్ళు ఉన్నాయి అనుకోండి చెట్టుకి, మనం రాళ్ళేసి ఆ పళ్ళ కోసము ఈ రాళ్ళేసి ఇష్టం వచ్చినట్టుగా చెట్టుని కొడుతూ ఉంటాము. అది కానీ సహనంగానే ఉంటుంది. మనకి ఏమైనా కావాలి అంటే దాని యొక్క కొమ్మలు నరికేస్తూ ఉంటాము, సహనంగానే ఉంటుంది. ఆ వృక్షం అనేది అంత సహనంగా ఉంటుంది. మరి చైతన్య మహాప్రభువు ఆ శిక్షాష్టకంలో తెలిపారు. కానీ మరి ఆయన ఎందుకు క్రోధం చూపించారని ఎవరైనా ప్రశ్నించవచ్చు. అందుకే ఇక్కడ ఏం చెప్తున్నారు, ఎవరైనా సరే భగవద్భక్తులను కానీ భగవంతుని కానీ దూషించినా కూడా ఇటువంటి అవమానాన్ని సహించడానికి సిద్ధంగా ఉండకూడదు. అవమానిస్తే క్రోధాన్ని చూపించడానికి సిద్ధంగా ఉండాలి అని చెప్తున్నారనమాట. అలాగే మనకి ఎగ్జాంపుల్గా చూస్తే హనుమంతుడు ఎప్పుడైతే శ్రీరామచంద్రుని యొక్క పత్ని అయిన సీతాదేవిని రావణాసురుడు అపహరించాడో, ఈయన అన్ని వెతుక్కుంటూ లంకా నగరానికి వెళ్తారు. అక్కడ ఆయన్ని ఏమన్నా కూడా ఆయన పెద్దగా పట్టించుకోరనమాట. కోతి అంటారు, ఓ వానరమ అంటారు, కుప్పిగంతులు వేస్తున్నావు, ఇట్లా విపరీతంగా ఆయన్ని అవమానిస్తారు. సరే, ఆయన వేటికి కూడా పెద్దగా ఇబ్బంది పడరు. కానీ ఎప్పుడైతే రామచంద్రుని గురించి కానీ సీతాదేవి గురించి కానీ రామచంద్రుడి గురించి ఎప్పుడైతే అవహేళనగా మాట్లాడతారో అప్పటికి ఆయనకి ఆ క్రోధం అనేది వచ్చేస్తుంది. ఆ లంకా నగరాన్ని దహించి వేస్తాడనమాట. అలాగే అర్జునుడు కూడా కురుక్షేత్ర యుద్ధంలో అర్జునుడు యుద్ధం చేయడానికి సిద్ధంగా లేడు. ఆయన చెప్పారు, నేను యుద్ధం చేయలేను కృష్ణ, వీళ్ళందరూ నా వాళ్ళు, ఇట్లా చాలా చెప్పారనమాట. అయినా కానీ శ్రీకృష్ణుడు ఏం చెప్పాడు, నువ్వు తప్పక పోరాడాలి అని అతనిలో క్రోధాన్ని రగిలించాడు. ఎందుకంటే క్రోధం లేకుండా, కోపం అనేది లేకుండా యుద్ధం చేయలేడు. కాబట్టి ఆ క్రోధాన్ని భగవత్ సేవలో వినియోగిస్తే దానిని నియంత్రించినట్లు అవుతుంది. అందుకే చెప్తారు కదా, నువ్వు యుద్ధస్వ విగత జ్వర, నువ్వు యుద్ధం చేయడానికి లేవు. ఎలా యుద్ధం చేయాలి, నన్ను స్మరిస్తూ నా కోసం యుద్ధం చేస్తున్నాను, అంటే భగవంతుడి కోసం యుద్ధం చేస్తున్నాను అని నన్ను తలుచుకుంటూ నీ యొక్క కర్తవ్యమైన యుద్ధాన్ని చేస్తూ ఉండు అని చెప్పారనమాట. అందుకే మనం 16వ అధ్యాయంలో కూడా చూస్తాము, త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. ఏదైతే కామము, క్రోధము, లోభము ఉందో వాటిని విడనాడాలి, లేకపోతే అవి నరకానికి దారితీసే 3 ద్వారాలు అవుతాయి. కాబట్టి క్రోధాన్ని ఎక్కడ వినియోగించాలి, ఎక్కడ వినియోగించకూడదు అనేది తప్పకుండా తెలుసుకోవాలి. ఓకే, టైం చాలా అయింది. ఇంతవరకు మనం ఇక్కడ విరామం తీసుకుందాము. ఇది మిగిలిన పార్టు రేపు చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. प्रतिपावन श्री प्रभुपाद की जय। हरे कृष्ण महामंत्र की जय। अनंत कोटि वैष्णव वृंद की जय।